สดีเจ้า ซื่อซินตี้ล้านนามาแล้ว มาแล้วเจ้า บ่าย 2 โมง คนเมือง ถ้าบ่อู้กำเมือง แล้วจะรอหื้อใผมาอู้ อู้กำเมืองกั๋นเต๊อะเจ้า แอ๋ว ชุติการ เลาชัย รายงานตั๋วต๋อนบ่าย 2 โมงจะอี้ มาพร้อมกับอากาศตี้ฮ้อนขนาด ฮ้อนอะหยังปะล้ำปะเหลือเนาะคุณผู้ฟังเจ้า หลายคนว่า ขอไปหยุดดวงอาทิตย์ทำงานกำเต๊อะ อี้ดู โอ้ย ใผเอาไม้ซาวไปสอยดวงอาทิตย์หื้อกำ กึ๊ดได้จะใดเนาะ หื้อดวงอาทิตย์พักผ่อนต๋อนบ่ายกำเต๊อะ อี้เนาะ เออ อากาศมันฮ้อนนะเนาะดีเจ อี้เนาะ แป๋งใจ๋จุ้มๆ เย็นๆ แล้วมาฟังซื่อซินตี้ล้านนาตวยกั๋นเจ้า แต่ตะกี้แค่เพลงหั้นก็คือกึ๊ดเถิงปอยหลวงเลยเนาะ อ่ะ เดี๋ยวก็ตึงมีงานปอยหลวง ใผมีงานปอยหลวงแล้วอยู่ตี้นา เปิ้นฮ้องหยัง หน้าขบวนเนาะ เวลาแห่ผ้าป่าแห่กฐิน ปะโถ บ่มีอะ อยู่นำหน้า แต่ก็นำหน้าตลอดเอี้ยนะ มีพ่องก่อ เออ หนึ่งในหั้นมีแอ๋ว ชุติการ เลาชัยก่อฮะ บ่มี บ่มีเจ้า คุณผู้ฟังเจ้า เพราะว่าเป๋นคนขี้อาย ซื่อซินตี้ล้านนาอยู่พร้อมหมายเลขโทรศัพท์ 054-224-556 เจ้า บ่ว่าจะเป๋นค่าวฮ่ำเนาะ ค่าวฮ่ำนะ กำค่าวกำเครือ มีมาฝากคุณผู้ฟัง หรือแม้แต่สุภาษิตกำเมืองเนาะ กำเมืองอู้ม่วนนะ ข่าวสารนโยบายภาครัฐสู่ปี้น้องประชาชน สัพเพเหระสัปปะเรื่องเล่ามีในนี่หมดนะ ในช่วงของซื่อซินตี้ล้านนาเจ้า ก็เตรียมไว้กับคุณผู้ฟังนี่ละ เพื่อหื้อคุณผู้ฟังได้มีความสุขเนาะ หายเหาะ หายง่อม หายฮ้อนนะ แหมบ่ปอ บ่ตกข่าวนะคุณผู้ฟังเนาะ ในช่วงนี้ก้าฝุ่น PM 2.5 มีผลกระทบต่อสุขภาพ ก็หื้ออยู่ในบ้าน ใผตี้อยู่ในบ้านอยู่แล้ว อย่างยายบัวคำนี่นะ FC นี่นะ เออ ยายบัวคำนี่บ่ห่วงละเนาะ แต่คนตี้หมั่นแล้วก็อยู่ตังนอกเนี่ยเป๋นห่วงเนาะ บ่ดีหมั่นต๋อนบ่ายจะอี้นะ กั๋วเป๋นลมแดดนะคุณผู้ฟังเจ้า นะ เออ อ่ะ เดี๋ยวก่อนนะ ยังเตรียมอุปกรณ์บ่ครบเลย แต่บ่าเดี่ยวนี้เหมือนกับว่าบ่ได้ยินเสียงตี้หูฟังนะ เดี๋ยวก่อนเด้อ เดี๋ยวต้องปรับตั๊ดใด เดี๋ยวน้องแอ๋วบ่ได้ยินหูฟัง คุณผู้ฟังก่อน เดี๋ยวก่อน เดี๋ยวกำเดียวเน้อ สวัสดีเจ้า โอ้ สวัสดีเจ้า เป๋น อ่ะ เสียงสะท้อนเน้อ เสียงสะท้อนเน้อ โอเคเจ้า ขอบคุณเจ้า สวัสดีเจ้า โอ้ มาโวยไปโวย เออ นั่น เดี๋ยวก่อนเน้อ เดี๋ยวน้องแอ๋วจะขอตั๋วจ้วย เดี๋ยวขอตั๋วจ้วยก่อนนะ เดี๋ยวขอตั๋วจ้วยก่อนนะ บ่ได้ยินเสียงตี้หูฟังเจ้า หูฟังมันออกข้างซ้ายข้างเดียวเจ้า ช่างต่อเจ้า ดังข้างเดียวเจ้า แม่นก่อ อ๋อ แล้วมันเบาเจ้า เดี๋ยวเน้อ ช่างต่อมาดูหื้อละ มันเบาเบา อ๋อ อ่ะ เดี๋ยวคุณผู้ฟัง อ๋อ ดังขึ้นละ ปรับตั๊ดนี้เนาะ โอ้ย ขอบคุณช่างต่อ อาทิตย์ วรรณวารีนะเจ้า ท่านผู้พัน ผบ.ใหญ่นะ นายช่างใหญ่ของเฮามาแล้วนะ จบกู้อย่างอยู่ตี้ช่างต่อนี่ละ เออ วันนั้นยายกิ่งแก้วมา บ่เจอตั๋วน้องต่อนะ บ่เจอเนาะ บ่เจอมันไปสีหางต่อนะ บ่ใจ้ บ่ใจ้ บ่ใจ้อย่างอั้นนะเจ้าเนาะ หันก่อ มีคนลองนะ มีคนลองเน้อ เนี่ย บ่ลองต่อน้องต่ออยู่ สวัสดีเจ้า เจ้า นั่น ยายกิ่งแก้วแต๊เลย เจ้ายาย เออ ได้ยินแล้วน้อง เออ แต่มันเสียงก้องอะ บอกไอ้ต่อมาใหม่ จะใดก่อ ยายว่าจะใดก่อ น้อง ไอ้ต่อมาใหม่ เสียงมันก้อง เสียงมันก้อง เออ บอกไอ้ต่อมาใหม่ ยายกิ่งแก้วบอกว่าเสียงมันก้อง เดี๋ยวก่อนเน้อ อ่ะ เสียงก้องหายหรือยัง เออ ดีละ ดีละ ดีแล้วเนาะ แต่มันเบา น้องบ่ได้ยินเสียงยายเนาะ เหรอ ยายก็อู้ดังแน่นะเนี่ย เออ เออ นั่นประเดี๋ยวนี้นะ หูดังข้างซ้ายข้างเดียวยาย อ่ะ หูดับเหรอ อ่ะ ดังละ หูดับไปข้างหนึ่ง น้องต่อมาละนะคะ ก็ยังกับสั่งได้เลยเนาะ ยายกิ่งแก้วสั่งเนี่ยน้องต่อมาทันทีเลยนะ ใจ๋หกมาเลยน่ะ แม่น วันนั้นยายจ๋ำผิดจ๋ำถูก อู้ จ๋ำจะใด จ๋ำผิดคน เออ จ๋ำคนผิดคนถูก ไอ้ต่อใจ๋ก่อ แล้วก็เป๋นใผหอ เป๋นนั่นน่ะ เป๋นอะหยังก็ อ้าย เป๋นใผ โอ้ ลูกบ่าวยายอะ บอสหาร เออ เจ้า อ่ะ แล้วต๋อนนี้นี่ได้ยินเสียงเป๋นอะไย ฮ้องซ้อน สะต๊อน สะต๊อนก่อ บ่สะต๊อนแล้วเนาะ ดีขึ้นแล้วเนาะ อ๋อ มาไก๋ เสียงเบา เสียงเบาแล้ว ต๋อนนี้ดีแล้วยัง ยังมีอีกอะ ยังมีอีก มีเสียงสะต๊อน บอกให้ต่อ บ่ต้องไปไหน อยู่ตรงนี้ อ่ะ บ่เป๋นหยัง บ่เป๋นหยังเนาะ เออ ได้อู้กั๋นละ ได้อู้กั๋นละ เจ้า บ่าเดี๋ยวนี้น้องก็ได้ยินเสียงยายแล้วนะ เจ้า เจ้า เอาดีละ เอาเพลงแอ่วปอยหลวง แอ่วปอยหลวง เออ จะไปตางใดอ่ะ ผู้จายฮ้องนะ นะ แล้วก็ ม่วน บ่ใจ้ แล้วยายจะไปแอ่วปอยหลวงตี้ไหนตางใด ต๋อนนี้อยู่ ต๋อนนี้ยังบ่ฮู้ จะปุ้นวันตี้ 14 ตั้งใจ๋จะไปเนาะ เจ้า เออ แล้วก็อะไรอีก ตี้บ้านซาดินน่ะนะ บ้านซาดินน่ะ อะไร อ๋อ จังหวัดเคลื่อนตี้เนาะ เออ นั่นน่ะ แม่ ดีเจแก้มยุ้ยต้องถูกหวยแน่นอนนะวันนี้น่ะ เปิ้นว่าไง ยายกิ่งแก้วต้องไปแน่นอนงานนี้ มันละไก๋เนาะ ใก้บ้านยายเนาะ เออ เนาะ ถ้า เจ้า เปิ้นแห่พระเจ้าอนันตยศนี่ต้องผ่าน สวท ก่อ ผ่านอยู่แล้ว เจ้า เออ ไปดักคอปุ้นบ่ คอตี้หน้า สวท เหรอ ไปดักคอตี้ไหนก่อ บ่ใจ้ บ่ใจ้ว่า เดี๋ยวก่อน ไปผ่อตี้งานเลยก่ะ อย่างยายกิ่งแก้วต้องไปตี้งานเลย เออ ยายก็ตั้งใจ๋ เจ้า แต่จะได้ไปเปล่าบ่ฮู้ นี่ยังไดหรอ อบต นี่เมื่อไหร่นะ อบต เนี่ย ดู วันตี้ 12 เนี่ย เออ เดี๋ยวจะจ๋ำได้ เจ้า แอ่วปอยหลวงวังสะแกงนี่น่ะ แม่นแล้ว โถ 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 มอบให้ทุกๆ คน เออ ฟังแล้วมันม่วน แล้วมันจะหายฮ้อน หา นึกว่าฮ้อนแหมหัว เออ ฟังแล้วมันม่วน แล้วมันจะหายฮ้อน ยายห้ามลักเต้นคนเดียวนะ มีแมวอยู่ เนื้อทองมาละกา ไม่มาเลย มีแต่ลูกมันใหญ่แล้วเนี่ย เป๋นบ่าวแล้วเนี่ย เจ้า เจ้า ขอบคุณมากตี้จ๋ำเนื้อทองได้ อ๋อ ยายก็เอ็นดู เจ้า เจ้า อี้นะ เจ้า แอ่วปอยหลวงบ้านวังสะแกง ป้าโธ่ ร้องหื้อฟังเต๊อะ บ่เปิดละอันน่ะ ลุงแดงเป๋นเจ้าอาวาสเนี่ย อ้อ น้องก็บ่ถูกเนาะ ไปหัดร้องเลยเน่อ แล้วก็เดี๋ยวจะเปิดหื้อ เดี๋ยวจะเปิดคาราโอเกะหื้อร้องเน่อ เจ้า อ่ะ ยายกิ่งแก้ว เอื้อมตังหลังหน่อยนึ่ง คุณผู้ฟังเจ้า สุมาตวยเน่อ 054224556 วันตี้ 2 ของก๋านอวดห้องส่งใหม่นะ เป๋นจาใดเจ้า คุณผู้ฟังตี้ก่ำลังจะถาม ต้องยืงไว้ไปหน่อยนะ สวัสดีเจ้า เจ้า สวัสดีเจ้า มีความสุขดี โอ้ รื่นเริง มีความสุขเจ้า เจ้า ก็จะฮ้อมปอยเจ้าแม่กิ่งแก้วเน่อ ปอยหลวงแม่มาจากปอตี้ว่า ก็เพลงตี้นั่นแจ๊กๆ อะ อ๋อ อันนี้แม่หยังก่อ เออ ฮะ แม่หยังก่อ เพลงพี่หนานใจแตกนะ เพลงกำเมียงนะ อันนี้แม่บุญนัก เจ้า แม่บุญนัก บรรณาแจ่เจ้า เจ้า เดี๋ยวจะซอกเน่อ ขอบคุณเน่อ พาทุกเสียงทุกสาย ก่อนบ่มีก็ฮ้อมปอยต้นไม้กิ่งแก้วนะเจ้า ได้เจ้า เจ้า เจ้า สวัสดีเจ้า สวัสดีเจ้า ขอบคุณเจ้า โอ้ แม่บุญนัก บรรณาแจ่ เอื้อมไปละ คุณผู้ฟังเจ้า อ่ะ อาการเป๋นจาใด มาฟังก่อน ก่อนตี้จะฟังเพลงหั้น บ่ต้องได้ฟังละเนาะ ก่ำลังจะอู้เถิงพยากรณ์อากาศนะ อ่ะ เดี๋ยวหื้อคนตี้รายงานกั๋นแล้วกั๋น แฟนรายการท่านนี้จากตี้ไหนตังใด สวัสดีเจ้า สวัสดีเจ้า ตะกี้แม่ออนโทรมา นึกฟังฮู้เรื่องก่อเจ้า ตะกี้ฟังบ่ฮู้เรื่องนะ บ่าเดี่ยวนี้ก็เกือบจะบ่ฟังบ่ฮู้เรื่องละ มาโวยไปโวย ว่าจาใดก่อ ว่าอันตี้แม่ออนเสียงโทรไปน่ะ นึกว่าเป๋นเพชรเจาะ ก็ลองเสียงโทรไป เออ บ่ใจ้ เป๋นตั๋วจริง เสียงจริงมาแล้ว เออ เจ้า ขอบคุณเจ้า สวัสดีเจ้า สวัสดีเจ้า โอ้ เอาเป๋นลองเสียงก็นึกว่าเป๋นเทปอี้เนาะ เสียงแต๊ตั๋วแต๊ บ่าแต๊บ่าแต๊ก็ลองผ่อเฟซบุ๊ก สวท ก่ะ ตี้เพจ สวท ลำปาง กรมประชาสัมพันธ์น่ะ แม่ออนลองเข้าไปผ่อเน่อ ในเพจเฟซบุ๊กนะ ไลฟ์สดตวย แล้วก็จัดรายการฟังได้ทั้งสอง เปิ้นว่าบ่ใจ้ ทั้งสองจ้องตางเนาะ ทั้งเฟซบุ๊กไลฟ์ แล้วก็ทั้งคลื่นปกติ คุณผู้ฟังก็สามารถติดต๋ามฮับฟังได้นะเจ้า เครื่องไม้เครื่องมือใหม่ก็เลยต้องทำความคุ้นเคย บวกกับอวดห้องส่งใหม่วันตี้ 2 นะ โอ้ เป๋นอะหยังตี้หลายคนเข้ามาบอกว่าห้องส่งงามนะ แต่คนอู้บ่งามเน่อ จ้างมันเต๊อะเนาะ จ้างมันเต๊อะนะ เหมือนเพลงนะ เปิ้นบอกจ้างมันเต๊อะ บ่เป๋นหยังนะเจ้า อ่ะ ขอบคุณนะเจ้า แฟนรายการตี้เข้ามาติดต๋ามลำตวย ปี้เจ๊กธนิชาบอกว่าภาพและเสียงชัดเจนดีเจ้า ขอบคุณเจ้า กดเลิฟเลย คุณมนชนก อนันตวราช สวัสดีเจ้า คุณมนชนกนี่นะ โอ้ เข้ามาติดต๋ามลำตวยนะเจ้า ขอบคุณจัดนัก กดไลก์กดแชร์ คุณเอกสิทธิ์ แก้วธรรมชัย ฟังตึงวัน ม่วนม่วนอี้นะ ขอฟังเพลงเมียครู อ๋อ เมียครูนี่ก็ต้องโดนไม้แส้ก่ะเนาะ ไม้เรียวของครูนี่สร้างสิทธิ์ โอ้ มาแบบได้ดิบได้ดีนะ น้องแอ๋วนี่คือว่า ไม้เรียวเนี่ยมีหลายไซส์เนาะ โอ้โห ถ้าอู้เถิงไม้แส้นะ ไม้แส้นี่มีหลายไซส์นะ ใผเกยโดนไม้แส้ตี้เป๋นไม้อะหยังก็สมัยก่อนตี้เฮียนเลขคณิตนะ เฮียนวิชาเลขคณิตนี่เนาะ สมัยก่อนเปิ้นฮ้องว่าเฮียนวิชาเลขนะ แล้วไม้โปอันใหญ่ๆ ตี้เป๋นกระดานขาวดำในยุคนั้นนะ ใจ๊กระดานดำเนาะ ตี้เปิ้นเอาไว้ขีดเส้นกราฟเส้นอย่างเงี้ย ปึ๊บ อี้น่ะ ปั๊ดโธ่เนี่ย ได้ดิบได้ดีก็ย้อนไม้โปครูนี่แหละ มีรีวิวลำปาง ส่งสติกเกอร์รูปหัวใจ๋มา สวัสดีเจ้า คุณแม่อุสี งามสว่างจิต โอ้ แม่เข้ามาดูเฟซบุ๊กตวย สวัสดีเจ้า สวัสดีเจ้า แล้วก็ส่งสติกเกอร์มา ขอบคุณจัดนักเจ้าเนาะ คนเมืองมันบอกขอบคุณจัดนัก ขอบคุณจัดหลาย ขอบคุณบ่ดาย บ่มีหยังหื้อ ส่งความห่วงใยจากวิทยุแห่งประเทศไทยนี่ละนะ คุณผู้ฟังเนาะ ปอยหลวงวังสะแกงนี่เอาไว้ก่อนนะ ใผอยากจะอู้จ๋าอะหยังก็เอิ้นมา มีสิทธิ์ไหม มีใผโทรเข้าได้สักคน ขอบคุณคุณผู้ฟังเจ้า อยู่ตี้ไหนตั๊กมาบอกตวยว่า ต๋อนนี้ตี้บ้านคุณผู้ฟังนอกจากความฮ้อนแล้ว ตี้เฮาสู้กับอากาศฮ้อนๆ มีใผลักลอบจุดไฟเผา เอิ้นมาบอกตวยนะ บอกเจ้าหน้าตี้เนาะ บอกเจ้าหน้าตี้ได้เลยนะ ปบหันกั๋น ลักลอบจุดไฟเผานี่บ่ได้เด็ดขาดนะ ท่านป้อเมืองของเฮา ท่านผู้ว่าราชการจังหวัดลำปางหื้อความสำคัญนะ เรื่องของก๋านประกาศก๋านเผาเนี่ย เฮาก็ประกาศไปแล้วเนาะ สายนี้จากตี้ไหนตังใด ตึงอย่าเปิดเพลงดู ตึงอย่าเปิดสายจากคุณผู้ฟังเนี่ยอะ สวัสดีเจ้า เจ้า แม่จุลีเจ้า แม่จุลีโต้งหัวจ๊าง ฮ้อนก่อแม่ บ้านแม่หมอกควันเยอะเลยเจ้า นั่นแม่จะไปออกบ้านนะ ใส่หน้ากากตวยเนาะ เจ้า หมอกควันขาวเต็มหมดเลยเจ้า หันผ่อด้วยต๋าเปล่าก็หันอี้เนาะ เจ้า แม่ใส่หน้ากากป้องกั๋นตวย อยู่ในบ้านปิดประตู๋หน้าต่างเนี่ยเนาะ เจ้า อันผ่อดอยบ่หันเลยอะเจ้า นั่น แม่จุลีนี่โต้งหัวจ๊างพระบาทนี่เนาะ ใก้สถานีตรวจวัดคุณภาพพระบาทนี่นะ เจ้า บ่กล้าออกไปไหนเลยเจ้า เจ้า เจ้า นะ อยู่บ้านน่ะดีละเนาะ ให้นั่งฟังวิทยุอยู่ในบ้านเนี่ยเจ้า ฟังวิทยุอยู่ในบ้านนี่เจ้า เจ้า ดีละ ดีละ ฟังวิทยุอยู่ในบ้านน่ะดีละแม่เนาะ เจ้า ขอบคุณเจ้า เจ้า ขอบคุณแม่จุลีโต้งหัวจ๊างเจ้า อ่ะ แม่จุลีโต้งหัวจ๊างก็เอิ้นมาหากั๋นเนาะ อ่ะ อยู่ตี้ไหนก็ฟังได้ ฟังชัดทั่วไทย ฟังได้ทั่วโลก ถ้ามีสัญญาณอินเทอร์เน็ตนะ อ่ะ สัญญาณแฮง คุณพัฒนารีนะเจ้า คุณพัฒนารีทองบ่อนะเจ้า สวัสดีเจ้า สวัสดีเจ้า ขอบคุณจัดนักตี้เข้ามาติดต๋ามลำตวยเนาะ ภาพและเสียงสัญญาณเป๋นจาใด ห้องส่งสะอาดต๋าก่อ ห้องส่งสะอาดสะอ้านเนาะ เข้ามาแล้วก็มีก๋ำลังใจ๋ตี้จะอู้กับคุณผู้ฟัง แล้วก็ส่งความห่วงใยเถิงคุณผู้ฟังเลยนะ เนาะ อู้เถิงสถานการณ์หมอกควันในพื้นตี้จังหวัดลำปางของเฮาเนี่ย เฮาจะต้องมาติดต๋ามกั๋นหน่อยนึ่งนะ เพราะว่าบ่อยากจะหื้อคุณผู้ฟังเนี่ย ได้ฮับผลกระทบจากฝุ่นควัน PM 2.5 ซึ่งเป๋นฝุ่นจิ๋วนะ ปกตินี่เฮาบ่ได้หันด้วยต๋าเปล่าเนาะ แต่ถ้าเป๋นฝุ่นควัน PM 2.5 นี่ผ่อไปตังใดก็เป๋นอย่างแม่จุลี โต๊ะหัวจ๊างอู้เนาะ เออ เพราะฉะนั้นเลือกหน้ากากสู้ฝุ่น PM 2.5 ตวยเน่อ นะ ซึ่งกรมอนามัยเปิ้นก็ได้แนะนำนะเจ้าว่าหื้อเลือกหน้ากากสู้กับฝุ่น PM 2.5 หื้อถูกนะเจ้า จากสถานการณ์ฝุ่นในปัจจุบันตี้ถือว่า โอ้ บ้านเฮาเนาะ ลำปางบ้านเฮานะเจ้า ฝุ่นนี่เกินก้ามาตรฐาน เพราะฉะนั้นปี้น้องประชาชนเจ้า ถ้าจะต้องออกนอกตั๋วอาคารเนาะ จะใดชีวิตประจ๋ำวันเฮาจะต้องออกไปเยียะก๋านนอกบ้าน หื้อเลือกหน้ากากหื้อถูกต้องนะเจ้า เลือกหน้ากากสู้ฝุ่น PM 2.5 หื้อถูกต้องเน่อ เลือกจาใด ก็คือเลือกหน้ากาก N95 เจ้าเนาะ เลือกหน้ากาก N95 หน้ากาก N95 นี่มีประสิทธิภาพในก๋านตี้กรองนะเจ้า หน้ากาก N95 จะจ้วยกรองอนุภาคนี่ อ๋อ เปิ้นฮ้องว่ากรองได้ขนาด 0.3 ไมครอน หรือว่าได้เถิง99.89%เลยนะ ถ้าเฮาใจ๊ หน้ากาก N95 เนาะ คุณผู้ฟังเจ้า แล้วก็อู้เถิงหน้ากากอนามัยดูเนาะ หลายคนอาจจะถามในใจ๋ แล้วหน้ากากอนามัยใจ๊บ่ได้กา ใจ๊ได้เจ้า ใจ๊ได้ หน้ากากอนามัยก็ใจ๊ได้นะ แต่ว่าหน้ากากอนามัยเนี่ย ประสิทธิภาพในก๋านกรองเนี่ย ก็กรองได้สูงสุดนี่คือประมาณสัก66.37 นะ ตี้กรมอนามัยเปิ้นบอกไว้นะเจ้า แต่เฮาจะต้องเลือกเนาะ หน้ากากเนี่ย ก๋านผลิตจากวัสดุสังเคราะห์อย่างน้อยเนี่ย สามชิ้นนะ วิธีเลือกหน้ากากนะเจ้า โดยมีแผ่นกรองอยู่ในจั๊นกลางเนาะ นี่คือหน้ากากอนามัย ตี้เฮาใจ๊กั๋นเนี่ย ตางเลือกหน้ากากเนี่ย วันนี้แนะนำในเรื่องของก๋านเลือกหน้ากากนะเจ้า เลือกหน้ากากจาใดนะเจ้า สังเกตตวยว่าหมดอายุก่อ สังเกตวันตี้หมดอายุตวยนะเจ้า แล้วก็เลือกต๋ามลักษณะก๋านใจ๊งาน และลักษณะ ของคนตี้จะใจ๊งานตวย เฮาต้องถูกนะ บ่ใจ้ว่าหน้าเฮาน้อยเดียวก็เลือกหน้ากากว่าไซส์ XL อย่างเงี้ย มันก็บ่เปิงเนาะ เออ หรือว่าหน้าเฮาใหญ่เบ้อเร่อเอี้ยเนาะ แล้วก็ไปเลือกหน้ากากไซส์ S ไซส์ M มันก็บ่เปิง เฮาก็ต้องเลือกหื้อถูกกับหน้าเฮาตวยนะ หื้อพอดีกับหน้าเฮาเนาะ ก็คือหื้อได้มาตรฐานอี้เต๊อะ แล้วก็สายรัดเนาะ สายฮัดของหน้ากากเนี่ย ตี้มีสายตี้ก้องหูเฮานี่นะ มีสองสาย จะต้องบ่หย่อน หรือว่าบ่ยาน บ่ยืดนะ เนาะ เฮาก็จะต้องผ่อตวยว่ามันยึดแน่นแนบกับหน้าเฮาพอดีก่อ อี้เนาะ มีขนาดเหมาะสมกับใบหน้าเฮาก่อ ครอบได้กระชับ ฮูดังเฮาก่อ อี้นะ บางคนนะ ใส่อยู่ลุ่มแพะ เออ แล้วจะไปปิดอะหยังได้นะ บางคนใส่ใต้กาง เออ เฮาต้องใจ๊หื้อถูกนะ เพราะว่าเฮาต้องปิดจมูกหื้อแนบเนาะ ปิดหมูก ปิดเถิงใต้กางเนี่ยต้องปิดหื้อชิด มิดชิด ถ้าบ่อั้นเนี่ยเฮาก็จะไปป้องกั๋นอะหยัง บางคนเอามาใส่แค่ปาก อี้นะก็ใส่บ่ถูกละ แค่ว่าเฮาใส่หน้ากากยังบ่ถูก เพราะฉะนั้นเลือกหน้ากากหื้อถูกแล้วก็ใส่หื้อถูก เลือกหื้อเหมาะกับใบหน้าของเฮา หมายเถิงขนาดเนี่ย ขนาดไซส์ต้อง พอดีกับหน้าเฮาเนาะ เถิงจะป้องกั๋นได้เนาะ บ่ว่าจะเป๋นละอ่อนเนาะ ละอ่อนน้อยนี่ก็น่าเป๋นห่วง ผู้สูงวัย ผู้สูงอายุนะ คนต๊องนะ แม่ญิงตั้งต๊องเนาะ ผู้หญิงตั้งครรภ์เนี่ย หรือว่าผู้ตี้มีโรคประจ๋ำตั๋วเนี่ย อาจจะต้องใจ๊หน้ากากอนามัย ตี้เป๋น N95 แล้วก็ควรเปลี่ยนหน้ากากเมื่อใส่แล้วนะ บ่ใจ้ว่าเอามาใส่ซ้ำใส่ซ้ำเนี่ยนะ ถ้าเป๋นผ้าเนี่ยคือซักแล้วเอามาใส่ซ้ำได้เนาะ โดยทั่วไปเนี่ยนะเจ้า แต่ว่าถ้าเป๋นหน้ากากตี้เป๋นหน้ากากอนามัยอะ มันซักบ่ได้นะ ใจ๊แล้วเฮาก็ต้องขว้างนะเจ้าเนาะ อันนี้เฮาก็จะต้องเลือกหน้ากากหื้อถูกตวย แล้วสำคัญตี้สุดคนตี้ออกก๋ำลังก๋าย คุณผู้ฟังเจ้า คนตี้ออกก๋ำลังก๋ายนะ เลือกหน้ากาก เลือกหน้ากาก ใจ๊หน้ากากหื้อถูกต้องตวย อย่างใด ก็คือห้ามใส่หน้ากากอนามัยขณะออกก๋ำลังก๋ายนะ ห้ามใส่เด็ดขาดนะเจ้า อันเนี้ยจะทำหื้อเฮานะ ออกกำลังกายก็บ่สะดวก หายใจ๋ก็บ่สะดวกเนาะ อันนี้เฮาต้องเลือกหื้อถูกวิธีนะ ใผตี้ออกกำลังกายนะ หรือว่าไปเยียะก๋าน ต้องดูประสิทธิภาพว่ามีอานุภาพ ประสิทธิภาพนะ ก๋านกรองฝุ่นได้ขนาดเต้าใด กี่ไมครอน ดูว่า เอาคือคิดเป๋นเปอร์เซ็นต์ก็ได้ 99.89 หรือว่าอะหยังอี้เนาะ N95 เนี่ย เหมาะสำหรับป้องกั๋นฝุ่น PM 2.5 อยู่แล้วเนาะ อันนี้เฮาก็บอกไว้ในก๋านเลือกใจ๊หน้ากากหื้อถูกวิธีในช่วงตี้มีวิกฤตฝุ่นตี้เป๋นสีแดง ก็คือมีผลกระทบต่อสุขภาพของปี้น้องประชาชนนะเจ้า สื่อสิ่งถิ่นล้านนา บอกต่อ วันนี้วันตี้ 5 มีนาคม วันนักข่าวนะเจ้า หรือว่าวันสื่อสารมวลชนแห่งชาติเนาะ ก็ส่งก๋ำลังใจ๋หื้อกับสื่อสารมวลชนทุกท่านเลยนะเจ้าเนาะ วันนี้เป๋นวันของท่าน วันนักข่าวนะ อู้เถิงแม่น้ำวังในช่วงนี้ ถ้าใผเดินไปส่องฮิมแม่น้ำวังนะ ง่ายๆ ใผตี้จะไปกาดหัวขัวเนี่ย ผ่อหลังจวนผู้ว่าเนี่ย สะอาดเป่งลึ้งเนาะ จังหวัดลำปางของเฮาเดินหน้าพัฒนาปรับปรุงภูมิทัศน์ตั๊ดนี้นะเจ้า ซึ่งท่านป้อเมืองเจ้า ท่านผู้ว่าราชการจังหวัดลำปาง ท่านวิวัฒน์ อินไทยวงศ์เนี่ยก็เดินหน้าเนาะ พัฒนาปรับปรุงภูมิทัศน์ฮิมตลิ่งแม่น้ำวังหื้อสะอาดสวยงาม น่ามองน่าผ่อ แขกแก้วมาเยือนก็จะมาแอ่วบ้านเฮาเนี่ย โอ้ ผ่อไปตางใดก็งามหูงามต๋าเนาะ อันนี้ก็ฝากไว้นะ ใผตี้อยู่ฮิมตลิ่งเนาะ ก็จ้วยกั๋น โอ้ หันเปิ้นเอาแทรกเตอร์มาดันขยะ โอ้ ขี้เงี่ยนี่ขนาดนักนะ คุณผู้ฟังเจ้าเนาะ อ่ะ ต๋อนนี้เสียงน้องแอ๋วชัดเจนก่อเจ้า วุบๆ วับๆ ก่อ ก่ำลังทดสอบไมค์ มีความฟังในหูแล้วเหมือนกับมันโซ่ๆ ซ่าๆ อี้นะ แต่บ่ฮู้คุณผู้ฟังได้ยินเสียงน้องแอ๋วซ่า หรือว่าได้ยินเสียงชัดเจน รบกวนจ้วยบอกตวยเน่อ น้องแอ๋วจะได้ปรับระดับไมค์เจ้า ว่า อ้อ ไมค์เป๋นจะอี้นะ ไอ้ไมค์บ่ดังนะ อย่างเงี้ยเจ้า เน่อ อ่ะ เอิ้นบอกตวยกั๋นแล้วกั๋นเนาะ ปี้แจ็คธนชชา เสียงน้องแอ๋วมีหวีด มีหอน มีอะหยังจะใดพ่องก่อ คุณขวัญพิชัย สวัสดีเจ้า ผมแชร์แล้วครับ อี้เนาะ ปี้แอ๋วกิ๋นข้าวยังครับ ผมกิ๋นข้าวแล้วครับผม อ๋อ เจ้า กิ๋นข้าวแล้วเจ้า ขอบคุณจัดนักเจ้า ส่งเพลง อ่ะ ในช่วงตี้ไมค์วุบๆ วาบๆ อี้เนาะ อันนี้ก็บ่ฮู้ว่าเป๋นอะหยังนะ เดี๋ยวก่อนเน่อ หรือว่าหูฟัง อาจจะเป๋นเพราะหูฟังก็ได้ หูฟังน้องแอ๋วนี่นะ ตี้ปรับเสียงเนาะ ปอยหลวงวังสะแกง ยายกิ่งแก้ว อี้ดู ฮอมปอยแม่บุญนักตวย อี้นะ แม่บุญนักขอฮอมปอยตวยคน ได้ก่ะ อ่ะ พักฟังเพลงกั๋นก่อนเนาะ งเพลงดังแว่วมาแต่ไกล วันนี้ดีใจจะไปตานผ้าป่า มากิ๋นมาหอมด้วยใจศรัทธา มา มา เจิญมา มาโห่มาฮ้องฮ่วมกั๋น ฮ้องก็จะรำซ้ำ ฮ้องก็จะเต้น มาฮ้องมาเล่น เป๋นดีม่วนดีงัน คนหนุ่มคนสาวฮ้องเพลงฮ่วมกั๋น จะเต้นหื้อมันต้องโห่ฮ้องดังๆ เอ้า โอ้ เอ้า เอ้า โอ้ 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 มาโห่นำหน้าขบวน เอ้า หมู่เฮาโห่เร็ว โอ้ ผ้าป่ามาแล้ว มาแล้วขบวนผ้าป่า ผ้าป่ามาแล้ว มาแล้วขบวนผ้าป่า ใผทำบุญขอหื้อได้กุศล ขอหื้อกู้คนมีร่างกายแข็งแรง มีลูกมีหลานขอหื้อได้กิ๋นแฮง อ่อนเปลี้ยเพลียแรงก็ขอหื้อสุขสมบูรณ์ ออกมาเต้น เอ้า ออกมาเต้น ยืดเส้นยืดเอ็น เต้นกั๋นเถิดแม่คุณ ผ้าป่ามาแล้ว อ้ายแก้วมาบอกบุญ ไอ้หล้ามาลูนจะโห่ฮ้องหื้อฟัง เอ้า โอ้ เอ้า เอ้า โอ้ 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 มาโห่นำหน้าขบวน ไอ้หล้าโห่เลย โอ้ ผ้าป่ามาแล้ว มาแล้วขบวนผ้าป่า ผ้าป่ามาแล้ว มาแล้ว มาโห่นำหน้าขบวน ใค่กั๋วซองพ่อง ใค่กั๋วอะหยังตี้สุดเน่อเจ้า หลายคนบอกว่า สิ่งตี้กั๋วตี้สุดก็คือซองผ้าป่านี่ละ อี้เนาะ จะไปว่าอั้น อันนี้เป๋นเรื่องของบุญตี้เฮาจะใส่ถงข้าวด่วนไปนะ เวลาตี้บ่ได้อยู่บนโลกใบนี้ สิ่งตี้จะเอาบ่ได้ เอาไปใส่ถงข้าวด่วนไปได้ก็คือมีสองอย่างเต้าอั้น ความดีกับความบ่ดี มันก็เลือกเอาอะหยัง ถ้าจะสั่งสมบุญก็ได้เนาะ ก็จะได้ปกใส่ถงข้าวด่วนไปตวย ตะกี้ใค่ขอเมียครูก่อ เปิ้นว่าคนมีครูบ่ดีกิ๋นผักปังกา แม่นก่อ เออ คนมีครูบ่ดีกิ๋นผักปัง คนมีสตางค์หื้อกิ๋นได้กิ๋นดี คนดีหรือบ่ดีก็กิ๋นแก๋งผักปัง กิ๋นได้กั๋นเน่อ เปิ้นว่าจาอั้นนะเจ้า เออ นี่เป๋นเรื่องของผักไม้ไส้เคือเนาะ กิ๋นได้หมดก่า เออ จะมีครูบ่มีครูก็กิ๋นได้ ถ้าเป๋นผักนี่นะ มีวิตามินอยู่ละเนาะ คุณผู้ฟังเจ้า ซื่อสินถิ่นล้านนา ใผบ่ถูกหวย ฟังตังนี้ มีก่อ ใผบอกว่า โอ้ย งวดวันตี้ 1 ตี้ผ่านมานี่นะ อู้เถิงเรื่องหวยอี้นะ แม่เจ้านี่ ปะโถโถ ความหวังนี่ ปะโถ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  ขนาดนักนะ เกินร้อยเลยนะ พอหวยออกกาแบบนี้ เออ เป๋นอย่างอั้นนะ มีพ่องก่อ แล้วเคล็ดลาภก่อ นึกว่าจะลาภก้าอี้นะ แต่บางคนมันโจคดีนะ อย่างแม่ออนนี่โจคดีตลอดละ เดี๋ยวก็ส่งมาหื้อผ่อนะ ฮับสตางค์ ใค่ฮู้เนาะ เปิ้นทำบุญอะหยังมานะ คนตี้เปิ้นถูกหวยกู้งวดกู้งวดเองเนาะ บ่ถูกหวยก็จ้างมันเต๊อะเนาะ นะเจ้า จ้วย กึ๊ดจ้วยสร้างจ้วยทำมาหากิ๋นไปเนาะ จ้วยกั๋นไปนะเจ้า เรื่องของหวยนี่เป๋นเรื่องของคนตี้เปิ้นสั่งสมบุญมา บ่ฮู้จักเต้าใดเนาะ คุณผู้ฟัง ใผถูกเขาก็ดีใจ๋ตวยหมดอะเนาะ บางคนบอกว่า ขึ้นดอยลอยห้วยนี่ไปมาหมดนะ แต่ว่า ขึ้นดอยลอยห้วยเนี่ยไปเยียะหยังเนาะ เป๋นกำตี้อะหยังก่อ คนล้านนาเฮาเนาะ เปิ้นจะมีกำซ้อยเนาะ กำเมืองบ้านเฮานะ ถ้าเกิดว่ากำบ่าเก่า ถ้าเฮาบ่เล่าเนี่ย ก็จะลืมไปอะนะ เนาะ คนแต่ก่อนนี่เปิ้นตึงบอกไว้ โอ้ย กำสอนกำอะหยังตี้มีเมินมาแล้วนี่นะ ถ้าลูกหลานบ่ได้สืบไว้นะ บ่ได้สืบฮีตสานฮอย บ่ว่าจะเป๋นเรื่องของปั๊บสาใบลานกา หรือว่าปั๊บกอม ปั๊บฮักษาอี้นะ โอ้ เจ้นป้ออุ๊ยแม่อุ๊ยนี่ก็จะหายไปตึกรุ่นเปิ้นเต้าอั้นนะเนาะ แต่ถ้าบ่อยากหื้อหายสูญ ลูกหลานก็ต้องสืบฮีตสานฮอยไปนะเจ้าเนาะ ขอบคุณแฟนรายการเจ้าตี้อู้เอิ้นเถิงกั๋นเนาะ แล้วก็แนะนำบทเพลงกั๋นเข้ามานะเจ้า ถ้าเปิดตันก็เปิดหื้อ แต่ถ้าบ่เปิดบ่ตันนี่ก็ขอสุมาตวยนะ เนาะ วันนี้ PM 2.5 บ้านเฮาเป๋นจาใดพ่องจ้า เดี๋ยวน้อยผ่อก่อนเนาะ ว่าก้าฝุ่นนี่เต้าใดนะ เพราะฉะนั้นออกนอกตั๋วอาคารก็หื้อใส่หน้ากากป้องกั๋นฝุ่นเอาไว้ตวย สำนักงานสาธารณสุขจังหวัดลำปางก็ได้รายงานสถานการณ์ก้าฝุ่นละอองขนาดน้อย PM 2.5 แจ้งเตือนวันนี้ขอหื้อปี้น้องประชาชนป้องกันตนเองนะ ด้วยการสวมหน้ากากป้องกันฝุ่นตวย แล้วก็หลีกเลี่ยงกิจกรรมกลางแจ้ง เพราะว่า 94.1 นะ เกินค่ามาตรฐานเจ้า 94.1 ไมโครกรัมต่อลูกบาศก์เมตรเน่อ ขอหื้อปิดประตู๋หน้าต่างนะ ใผอยู่ในบ้านอย่างแม่จุลีเนี่ย ปิดประตู๋หน้าต่าง ป้องกันฝุ่นควันตี้จะลอยเข้ามาในบ้านเฮาเนาะ ผ่อไปตังนอกนี่แม่บอกว่า โอ้ย หันเป๋นฝุ่นเลยนะ เพราะฉะนั้นก็งดกิจกรรมกลางแจ้งเน่อ บ่ต้องไปเยียะหยังตี้อยู่กลาง ตี้โล่งแจ้งนอกบ้านเมินนะ งดกิจกรรมนอกบ้านก็คือหลีกเลี่ยงการออกกำลังกายนอกบ้าน หรือว่าการเล่นกีฬากลางแจ้งไว้เหีย แล้วก็สวมหน้ากาก N95 เสมอ ป้องกันฝุ่นได้แต๊นะเจ้า ต้องใส่แบบแนบสนิทนะ บ่ใจ้ว่าเอามาใส่ตุ๊ ลุ่มหูดังอีกบ่ใจ้นะ ปิดเต้าปากอีกบ่ใจ้ ต้องปิดหน้ากากหื้อแนบสนิทกับใบหน้าเฮา อันนี้คือการปิด ใส่หน้ากากตี้ถูกต้อง ปิดประตู๋หน้าต่าง เปิดเครื่องฟอกอากาศ ถ้ามีเครื่องฟอกอากาศนะ อยู่ในห้องแอร์ตี้มีเครื่องฟอกอากาศนะ ถ้าเกิดว่ามีทั้งแอร์แล้วก็มีเครื่องฟอกอากาศเนาะ แล้วก็กอยสังเกตอาการผิดปกติของตั๋วเก่าหื้อดี โดยเฉพาะกลุ่มเสี่ยงโรคภัยไข้เจ็บ ถ้าแน่นหน้าอก ไอหนัก หายใจ๋ลำบากเนี่ย ขจายฟั่งไปหาหมอนะ 94.1 สีแดงเลยนะเจ้า แต่ว่าทั้งนี้ทั้งนั้นในช่วงนี้ต้องงดเผาในตี้โล่งทุกประเภทนะเจ้า อันนี้เป๋นมาตรการของจังหวัดลำปางเนาะ เพื่อป้องกันไฟป่าหมอกควัน แล้วก็ปัญหามลพิษ PM 2.5 เจ้า ซึ่งก็ประกาศไปแล้ว ตี้ว่างดเผาในตี้โล่งทุกประเภทตั้งแต่ 1 กุมภาพันธ์ ถึง 30 เมษายน ตี้ลำปางของเฮาได้ประกาศออกไปนะเจ้า ขอบคุณจ้าดนักแฟนรายการตี้อู้เอิ้นมาเถิงกั๋นนะ อยู่ตี้ไหนตังใดก็ฟังได้ ฟังชัดทั่วไทย ฟังได้ทั่วโลก ฟังออนไลน์ก็ได้เนาะ ฟังออนไลน์ก็ได้ ถ้าใผมีสมาร์ทโฟนเนาะ ติดต๋ามตางเฟซบุ๊กไลฟ์ เพจ สวท ลำปาง กรมประชาสัมพันธ์ ก็ได้แหมนึ่งจ้องต๋างเน่อ คุณผู้ฟังเจ้า เติมน้ำมันได้ปกตินะ บ้านเฮานะ ลำปางบ้านเฮาเนาะ ก็บ่ได้มีเรื่องของน้ำมันหมดนะ เพราะว่ายืนยันจากการลงพื้นที่ของตางท่านรองผู้ว่าราชการจังหวัดลำปาง แล้วก็ในส่วนของคณะทำงานเนาะ บ่ว่าจะเป๋นตางด้านพลังงานจังหวัด ประชาสัมพันธ์จังหวัด กอรมน จังหวัด เจ้าหน้าที่ตี้เกี่ยวข้องเนี่ยเปิ้นลงพื้นที่ตั้งแต่ตะวาละ ต๋ามตี้ตางท่านผู้ว่าราชการจังหวัดลำปางได้มอบหมายหื้อเนาะ ไปดูในรายละเอียดเนาะ แม้แต่ผู้ประกอบการเปิ้นก็บอกว่าน้ำมันมาเติมเรียบร้อยแล้ว หลังจากตี้พี่น้องประชาชนได้ไปใจ๊บริการกั๋นนักเกินเต้าตั๋วเนาะ เพราะว่ากั๋วน้ำมันหมดหั้นนา บ่าเดี่ยวนี้คือ สามารถเติมได้ปกตินะเจ้า ในสถานีบริการน้ำมันในพื้นที่จังหวัดลำปางเนอะ ยังได้ปกติเจ้า เติมน้ำมันได้ ขอบคุณจัดนักเนาะ เวลาก็โวยๆ คุณผู้ฟังเจ้า เวลาโวยแต่ต้องนำรายการจากลา ตะกี้ออกไปนี่ ดีเจในช่วงต่อไปวิทยุลำปางเปิ้นมาแล้วนะ เปิ้นมาพร้อมมะยงชิดนะ ดีเจสาวน้าหมวยคนสวย สวท ป้าแอร์จงจิตมาแล้วนะ แล้วก็แหมรอสาว 2000 ปี๋ ปรัตดาเนาะ เปิ้นจัดกู้กั๋นดูวิทยุลำปางในช่วงบ่าย 3 โมงนะเจ้า แต่ว่าในช่วงของสื่อศิลป์ถิ่นล้านนา แอล ชุติการ เล้าชัย จะต้องนำรายการจากลาคุณผู้ฟังละ เปิดเพลงบ่ครบ เปิดเพลงต๋ามกำขอตี้คุณผู้ฟังแนะนำมาได้บ่ครบนี่ต้องขอสุมานะ ไว้วันพูกเนาะ มาฟังใหม่เจ้า บ่าย 2 โมงจะอี้ บอกหมอกกำหนดคือจะเปิดเพลงหื้อฟังอี้หวา ฟังคนอู้ไปตวย เปิงละ คุณผู้ฟังข้าจะด่าตวยก่อน โทรเข้ามาอย่างบ่ฮับสายตี้แต๊เน่อ บ่ได้กดวางโทรศัพท์เน่อ ขอสุมาตวยเจ้า สุมาตวย วันพูกมาใหม่ วันพูกมาใหม่ วันนี้โชคดีมีความสุขกู้คนเน่อ คุณผู้ฟังเจ้า สวัสดีเจ้า โอ้ย จุอ้ายสิกมาง่ายๆ โอ้ย ไปแผวตุ๊เจ้าหลวงปู๊นก่อยเอ้ย จุ จุอ้ายสิกมา น้องจุอ้ายสิกมา มุสาน้องผิดศีลข้อสี่ อยู่วัดดีๆ น้องจุอ้ายนี้สิกมา เมื่อก่อนต๋อนอ้ายอยู่วัด มุมเงียบสงัดจิตวิปัสสนา ต๋อนนั้นอ้ายยังจ๋ำได้ ก๋ายมาก๋ายไปยังยิ้มมายิ้มมา ผมว่าตั๋วเฮานี้หล่อ ชมว่าตั๋วเฮานี้หล่อ ยังเขียน จม. ฝากขยมมา จุละจุอ้ายสิกมา น้องจุอ้ายสิกมา มุสาน้องผิดศีลข้อสี่ อยู่วัดดีๆ น้องจุอ้ายนี้สิกมา จดหมายบรรยายหยดย้อย และน้ำตาลน้ำอ้อยคงจะก้านแต่นา ลำพันอย่างอั้นอย่างอี้ จะรออ้ายนี้แม้จะสิ้นชีวา อ่านแล้วใจ๋บานใจ๋จื้น อ่านแล้วใจ๋บานใจ๋จื้น กองวันกองคืนตี้จะได้สิกขา จุละจุอ้ายสิกมา น้องจุอ้ายสิกมา มุสาน้องผิดศีลข้อสี่ อยู่วัดดีๆ น้องจุอ้ายนี้สิกมา บ่าเดี่ยวอ้ายสิกมาแล้ว น้องกลับจากแย้วบ่ใค่อู้ใค่จ๋า แถมยังไปควงคนอื่น ป่อยอ้ายสะอื้นอยู่ในใจ๋เรื่อยมา จังคนละชอบจุชอบหลอก จังคนละชอบจุชอบหลอก ผมยังบ่ตันออกมาจุอ้ายแล้วนา จุละจุอ้ายสิกมา น้องจุอ้ายสิกมา มุสาน้องผิดศีลข้อสี่ อยู่วัดดีๆ น้องจุอ้ายนี้สิกมา หัวใจ๋อะปี้นานปี้น้อย ยังมาต๋ามก้อยอะแอบเจ็ดน้ำต๋า สาวใดหันใจ๋เอ็นดู โปรดจงอุ้มชูอายุเป๋นกู้ชีวา ทรัพย์สินยกหื้อทุกสิ่ง ร่างกายก็ปลอดภัยทุกสิ่ง ออกวัดสิกๆ บ่มีโควิดติดมา จุละจุอ้ายสิกมา น้องจุอ้ายสิกมา มุสาน้องผิดศีลข้อสี่ อยู่วัดดีๆ น้องจุอ้ายนี้สิกมา โซโล่ มาจุอ้ายนานจุแต๊จุว่า ออกวัดมาแล้วหายเซ็บ ฮะจุจุอ้ายสิกมา น้องจุอ้ายสิกมา มุสาน้องผิดศีลข้อสี่ อยู่วัดดีๆ น้องจุอ้ายนี้สิกมา หัวใจ๋ปี้นานปี้น้อยละยังมาต๋ามก้อยละแอบเจ็ดน้ำต๋า สาวใดหันใจ๋เอ็นดู โปรดจงอุ้มชู ให้อยู่เป๋นกู้ชีวา ทรัพย์ ย์สินจะยกหื้อทุกสิ่ง ร่างกายก็ปลอดภัยทุกสิ่ง ออกวัดสิงสิงบ่มีโรคติดมา น้องจุอ้ายสิกมา น้องจุอ้ายสิกมา มุสาน้องผิดศีลข้อสี่ อยู่วัดดีๆ น้องจุอ้ายนี้สิกมา จะปิ๊กไปบวชศรัทธาก็บ่เอา